好來，繼續是在地人在地情，來看雲林大溪五條港的安西府，國曆的7月22，邀請著歌王王立友、歌后蔡秋鳳做伙來為王爺祝壽。當天暗時閣會放煙火，隔轉工嘛有明華園的大戲，欲予信眾感受著上蓋精彩的祝壽的大典。逐年舊曆6月初9是雲林五條港安西府長孫千歲聖誕。今年廟方欲佇咧7月22舉辦祝壽大典。有暗時7點開始，由咱林歌星吼所主持的星光燦爛清新晚會。7月23農曆的6月初10暗時7點，有咱明華園總團來歌歌戲。7月22暗時來舉行咱長府千歲祝壽大型的慶典。儀式完辦了後，廟方嘛有準備大型的煙火佮食食來分享祝福信眾。另外，廟方佇咧7月19佮21閣有舉辦歌唱比賽，22辦理決賽，邀請大家做伙來參與。咱因為這一年一擺哦，邀請全國全世界大家來看老人600拜。歡迎鄉親佇咧這工來到大溪鄉，感受雲林西海岸上蓋精彩的祝壽大典。